ดใดนี่ ฮะ เอ้า คือแล่นในป่า ข่อยมาเกตทางไงนี่ คือผมมาหลุดอยู่ในป่าปาล์มเนาะนี่ เออ โอ้ เอาไว้นี่เด้อ ต้นปาล์มเขานั่น มาดูสกิลครับ สกิล หน้างานใหม่อีกแล้วครับ หน้างานก่อนนั่น เทลูกรังบ่ทันแล้วอยู่ สั่งย้ายครับ เอาตัวนี้ก่อน เดี๋ยวฝนมาน้ำจะขังนะครับ นี่ก็เลยป๋าเราจัดเร่งด่วนเลยนะครับ ก็จัดให้คือเก่าครับ จัดให้คือเก่า บ่ต้องเว้าหลาย อย่าห่างครับนี่ ไม่ใช่เราห้อง ของแท้ครับ ดับรถได้วะ สุดยอด ป๋าเราของแท้ครับ นี่ มันคือแคบแท้ เป็นตะโลมเนาะ โอ้ ดินแห้งดีขนาดวะ นี่ เออ เออ บ่ได้ โอ้ย เราเนี่ย โหดดีว่ะ สังเกตปลายท่อแกครับ แหม โอ้ ยังกระหึ่มเหมือนเดิมนะครับ รถเกรดเรานี่ แหม ผมไม่ได้ถ่ายนานแล้วครับคันนี้ ไม่ค่อยมีโอกาสได้ถ่ายนะครับ มัวแต่ทำงานกันนะครับนี่ แหม ฟังเสียงพี่น้อง ฟังเสียง สะอื้นครับ เบิ่งน่ะ เออ เออ ผ่านเด้อ ผ่านเด้อ ชนต้นนั่น ชนต้นปาล์มเด้อ เออ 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 เอ้ย บ่เป็นก็ลงมานะ บ้านเรา แหม ของแท้ครับ แกคนทำงานนะครับ แกไม่ค่อยทำทรงนะครับ ส่วนมากจะเจอแต่คนทำทรงนะ ไม่เคยทำงานนะทุกคนนะ แต่ป๋าเรานี่ทำงานไม่ทำทรงครับ ผู้ใดเฮ็ดบ่ได้ พ่อใหญ่เราเฮ็ดได้เบิดครับ ว่าได้บอก นี่ เออ ตกสาเด้อนั่นน่ะ สาบักอย่างเลิกนี่พี่น้องนั่นน่ะ เฮ็ดไปทั่วเด้อเจ้า ตบคาง ตบคางครับ ตบคาง ปาด โอ้ มันยื่นออกไกลโพด เออ ต้นปาล์ม ไม่เอาต้นปาล์ม เพื่อนอะ ของแท้ครับ นี่ เอา สุดใจเนี่ย เอา ฝนก็สิตก อนนี้ป๋าเรายังไม่ได้จ้างคนขับรถเกรดนะครับ เพราะว่าอาจารย์หนุ่มยังไม่ว่างครับ เดี๋ยวรอถึงหน้าฝนก่อน อาจารย์หนุ่มว่างก็น่าจะได้มาประจำการเหมือนเดิมแหละทุกคน ตอนนี้ก็งานมันไม่ค่อยได้เกรดครับ มีแต่เก็บงานนิดๆหน่อยๆเนาะ ก็เลยป๋าแกก็เลยเกรดเองครับ ปกติก็อาจารย์หนุ่มแหละ ต่อเด้อไม่ให้เราต่อเด้อ เนี่ย แกก็เกรดของแกแบบนี้ครับ นิ่มๆของแก สุดจัด นี่ครับ หน้างานประมาณนี้ครับ เอา ขอป้าปาล์มเขาประมาณนี้ เอา ปรับเกรดหน้างานแล้วก็มาจวดต่อครับพี่น้อง แล่นดินครับนี่ โอ้ ข้าแต่ขับรถเกรดซอยพ่อใหญ่เราครับ เลย นี่เพิ่งมาถ่ายหกล้อนะครับวันนี้ นี่เป็นไงครับ มาร์คไฟว์ซุปเปอร์ เฮ้ย เร่งมือหน่อยเว้ย ฝนตกแล้ว กับบ่าวจอนครับ สัญจรเทก้านะครับผม เทก้าขาแรงนะครับ อันนี้รถเขมรนะครับ แม่อิงช่องจอมนะครับ อ๊อกอ๊อก นี่ เต็มกล่องเลยบ่ ฮะ เต็มกล่องเลยบ่ 10 ตัก เท่าใดก็ 10 โอ้ จัดให้ จัดให้ มาร์คไฟว์ แหม จดจัดจริงครับนี่ ตักทั้งวันนะครับ แหม บ่าวจอนหำหวานครับนี่ ร้านคาราโอเกะทุกวันนะครับผม เฮ้ย เฮ้ย เออ ไปร้านไหนมื้อแลงนะ ไอ้ร้านไส้บ่ ร้านไส้ เออ โทรหาอ้นต้นเด้อ อ้นต้น อ้นต้นไหม เออ พวกนี้ขวัญใจคาราโอเกะครับพี่น้อง อู้ ว้า ไป โว้ย อย่าไปแหลกใครขี้เกียจเว้ย เบิ่งยางมัน เบิ่งยางมันครับ เบิ่งยางมันยิ้มเลย โอ้ย ปานนั้นใส่เต็มกล่อง เฮียเอ้ย เบิ่งน่ะ เอ้า พร้อมปากพร้อมคอครับทุกท่าน เดี๋ยวรอติดตามกันคลิปหน้าครับ โอ้ย เออ คลิปนี้บ๊ายบายครับ สวัสดีครับ